ครับ นี่ครับพี่น้อง แล้วครับ โอ้โห เรียบร้อยครับผม หนึ่งแต้มมาแล้ว จับแบบไหนปลาดุก คอยดูนะครับ เขาจะจับยังไง จับจั่งใดมันจั่งปลอดภัยครับพี่น้อง นี่ครับพี่น้อง โอ้ เหลืองหุยๆ แล้วครับพี่น้องเบิ่ง โอ้ สุดยอดครับผม เบิ่มเลยครับพี่น้องเบิ่ง โอ้โห สุดยอดครับพี่น้อง พุ้นน่ะ ปูยังบ่ใหญ่กระดอกกระเดียแต่พี่น้องเบิ่ง โอ้โห มึงกล้ามันติล่ะ สวัสดีครับผม สวัสดีเอฟซีทุกท่านครับ สวัสดีพี่น้องครับผม มื้อนี้พามายามเบ็ดปลาไหลครับพี่น้อง พามายามปลาไหลในฮูครับพี่น้อง ใส่ไว้หมู่บ้าน ใส่ไว้ ไปลุ้นนำกันครับ ว่าสิถืกบ่มื้อนี้ เจอกันตอนเช้าๆ จักหน่อยครับพี่น้อง เรียบร้อย ทุกวันดึงแล้วตก ดึงแล้ว ดึงแล้ว อู้ย เอาแล้วครับพี่น้อง เบิ่ง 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 ความจริงจุบ เอา จัดการ เอาดีดสายก่อน ดึงดีดสายครับ ดีดให้มันเจ็บปากมันขึ้นมาเองครับ เนี่ย เขาขึ้นมาแล้วครับ ขาดซะแล้ว ตัวใหญ่ ฮูใหญ่วะเนี่ย ใหญ่ครับ มันแขนเลย เอาทับ เดี๋ยวตกไร เอา ตกไรดัก ตกแปลวเลยพี่น้อง เอา ปล่อยแล้ว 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 ไป ขึ้นไป อึ๊บ พี่น้องครับ เบิ่งครับ อึ๊บ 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 โอ้ ตัวใหญ่แท้ ป๊าด ดึง ดึง ขาด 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 บ่ขาดครับ นี่ครับพี่น้อง แล้วครับ โอ้โห เรียบร้อยครับผม หนึ่งแต้มมาแล้ว โอ้ ตัวใหญ่พี่น้อง ตัวงามครับ สุดยอด แต้มแรกมาแล้วพี่น้อง พูดอีกหลังหนึ่ง ไปครับ ไปลุ้นหลังต่อไป นี่ครับ สภาพมันดีอยู่เป็นหนองๆ แบบนี้ครับ แต่กี้บ่มีฮูเด้อครับ บ่ค่อยมีฮูปานใด แต่พอแต่น้ำขึ้นน่ะฮูหลายครับ ตัวใหญ่ ตัวใหญ่พี่น้อง เขายากๆ เด้ เอาหางใส่บ่ลงเลยเหรอ เรียบร้อยครับผม หนึ่งแต้ม ไป ลุ้นหลังต่อไปครับผม บ่ หมดแล้ว อันนี้ข้างที่นี่เลย ครับ บรรยากาศ ลาน กำลังหว่านเข้ากันแล้วครับพี่น้อง อ่าวนี่ นี่เป็นอ่าวปลาเด้พี่น้อง แม่นเบิดเลยครับ เทิงๆ นั่นก็เป็นสาครับ สา สองสา สามสา เวลาน้ำลวด มันลวดมาพี้ล่ะพี่น้อง นี่ก็เทิงนั่นเป็นสา นี่ก็สา ปลาหลายครับพี่น้อง อ่าวนี่ นี่บ่ต้องห่วงเลยครับ สุดยอดเลยครับ ปลานี่หลายโพด ตอนที่เขาปั่นนาให้นี่นะ เขาได้ มีแต่ตัวส่ำแข้งพี่น้อง ปลาข่อตัวใหญ่ครับ ปลาดุกมีแต่ใหญ่ๆ ครับพี่น้อง บืนขึ้นมาตายอยู่พี้ ขึ้นมานา เขามาปั่นนาครับ เรียบร้อย เดี๋ยวไปลุ้นพู้นครับพี่น้อง หลังพู้น หลังนี้บ่กิน เดี๋ยวเราไปลุ้นหลังอยู่กอไผ่พู้นครับ มีแต่ฮูใหญ่ๆ ครับ ไปครับ มาลุ้นกันต่อครับผม เอาข้างกอไผ่นี่ครับ ของหน่อยๆ นี่ รู้มีแต่ฮูใหญ่ๆ นี่ครับ พี่ซ้ายว่า แต่ว่ามันสิกินให้เฮาบ่ ต้องไปลุ้นกันครับ คือบ่เห็นป้อมเบ็ดล่ะ จมมิดอีกเลย ขึ้นฮะ ไผ่หนาม กินปะ กินก็ปล่อยมันละ เดี๋ยวมันก็กิน ใส่ไว้ เป็นบ่ได้วะ ตกล่างบุญเลยดิ นั่น กินบ่นั่นคือเป็นตึงๆ เอ้ย บ่กิน หมึกปลาตาด บอก คลิปใหม่มันหลอง เจอสมวก อ้าว ว่ากินอะไรดิ บ่กินครับพี่น้อง ไปลุ้นทั้งพู้น ตาพู้น มีแต่หูใหญ่เลยครับ บ่กินเสย โอ้ มันดึงเกี่ยวทั้งหกเลย มันถือคน ถือลูกปลาไหล โอ้ ถืออยู่ตัวนี้พี่น้อง มันเกี่ยวไม้ จับเห็นแต่หัวมัน มันสิขาดตัวนี้ ครับ โอ้ นี่ขาดตัวนี้ เออ มันสิขาดแล้ว เดี๋ยวนะ จับหัวมันไว้อยู่ ได้แล้ว นี่ ล็อกแบบไหม เรียบร้อย สองตัวครับพี่น้อง อุ้ย จับบ่ได้มันขาดมั้งหั่น นี่ โอ้ เบ็ดกินอยู่พุ้นล่ะ กินอยู่ขี้โพนพี่น้อง โอ้ย หล่นก็ละ เบ็ดก็ละ กินที่ปลดง่ายเนาะ กินคาท้องมันเนาะ เนี่ย ปลาไหลกินที่เอาได้ไง เสียดายเบ็ด เรียบร้อย สองตัว ยัง ยามจันทร์ปะ จันทร์ สองตัวแล้ว เบื้องหลังหนึ่งอยู่พู้นครับพี่น้อง สาคน สาตามคน เดี๋ยวแวะเบิ่งจันหลังนี้ก่อนครับพี่น้อง จันรอบดักปลา กูเห็นเขาตก กูร้านได้เห็นเบ็ดมาตกเนี่ย ก็ถือ เบ็ดฝรั่งกัน กินเอา กินเอาเนาะ มันลั่นอยู่ครับพี่น้อง จัน แต่ว่าสิมีโตบ่ มันนี่หลังนี่ ตะเกา ช่อนใหญ่นะแม่ มันคุลุกคุลุกก็เลย มีอยู่เสียง ไปยัง ปลาดุกมา อะไรล่ะ เห็นปะ โอ้ ปลาดุกพี่น้อง ปลาดุก ปลาดุก จับเลยปะล่ะ เย้ย ไม่หายเลย นี่ครับพี่น้อง โอ้ เหลืองหุยๆ แล้วครับพี่น้องเบิ่ง โอ้ สุดยอดครับผม เบิ่มเลยครับพี่น้อง ยังมันออก มีแต่รุ่นนี่แหละครับ ปลาดุกงามครับ น้ำห้วยน้ำหยัง หลังแรกที่มัน โอเค ปล่อย เอาเรียบร้อยครับผม โรงเรียนจีน ดุก ใส่ไว้คือเก่าครับพี่น้อง ไป มันหมานนะ แต้ม จันแต้ม เดี๋ยวหุย กล้วยพี่น้อง บรรยากาศกล้วย นี่ตะเกียบใหญ่ๆ ต่อพี่น้องเบิ่งครับ สุดยอดครับพี่น้อง วิถีชีวิตบ้านนอกบ้านนาเฮาเนาะครับเนาะ อันนี้บ้านลุงมีครับ ยามจันไป เนี่ย น้ำท่วม เอาน้ำมาใส่ นี่หยัง เบื้องหลังนี่ครับพี่น้อง ใหญ่ของต่ำ อ้าว หลังนี้ก็ลั่นครับพี่น้อง จะเป็นปลาอะไรครับ ถ้าเบิ่งครับพี่น้อง เป็นปลาหยัง ใส่จัก 20 หลังให้เบิ่งดีเนาะ ลุกอีกแล้ววะ ผมว่านี่ นั่น คุกลุก คุกลุกอีกแล้วพี่น้อง ปลาไหล นี่ก็ปูพันธุ์เขา ไหน นี่ ว้าย คือตัวใหญ่แท้ ปูพันธุ์เนี่ย น้องมึง บ้าดิปู ปูพันธุ์มาจากกัน ที่มีเอาปล่อยมันแพร่คักเลย เป็นจะเอาไปเลี้ยงแหละ เอาไปปล่อยสา เนาะ โอ้ เอาไปปล่อยสาพี่น้อง เบิ่งครับ กะปู เพิ่นเอามาปล่อยตะเมืองกาญพุ้นนะพี่น้อง มันแพร่ครับพี่น้อง อ๋อ ตัวใหญ่แต่ต้องพอปั่นพุ้นนะพี่น้องเบิ่ง โอ้โห สุดยอดครับพี่น้อง พุ้นอะ ปูยังไม่ใหญ่กระดอกกระเดียแต่พี่น้องเบิ่ง โอ้โห มึงกล้ามันติล่ะ เดี๋ยวสิเอาไปปล่อยสาพี่น้อง มันสิหนีบ่บุนี่ ปล่อยสาเดี๋ยวเนี่ย ปลากระถือครับพี่น้อง ปลาดุก โอ้ย เสียงเพลงก็ได้เนาะ เข้าวิดีโอเบิดละ พยาบาล ปลาดุกอีกแล้ว ตัวใหญ่ปะ เอาขึ้นมา ดึกขึ้นมา กัดเงี่ยงก่อน ฮึบ นี่ เรียบร้อย พี่น้อง ดำปื้อเลยพี่น้อง นี่ดุก แม่มันอยู่ข้างหน่อไม้พอดีพี่น้อง เอาไปต้มใส่กันแต่เพียงปนกับหน่อไม้พอดีว่ะเนี่ยพี่น้อง อีปูครับนี่ นี่ถือคู่กันครับพี่น้อง ปูใหญ่ครับพี่น้อง ปูใหญ่ครับ ปลาดุกครับพี่น้อง สองตัวแล้ว โอ้ย สอนอีปูครับพี่น้อง ผู้วางมันเอาไปปล่อยสากัน เดี๋ยวเอาได้จับไปเป็นหกตัว แล้วจะถึงนี่โดนมันสิ โอ้ย หมูเลย โอ้ ถ้าบ่กินแล้ว บ่กินแล้ว โอเคครับพี่น้อง ภารกิจเช้านี้สำเร็จลุล่วงครับพี่น้อง ได้ปลาไหลสองตัวครับพี่น้อง ปลาไหลสอง ปลาดุกสอง กับอีปูใหญ่หนึ่งครับพี่น้อง ฝากกดติดตาม กดไลค์ กดแชร์ให้เด้อพี่น้องเด้อ กดติดตามเป็นกำลังใจครับ บรรจงแฟมิลี่ครับผม บ่ได้มาหาอยู่หากินแบบนี้เนาะครับเนาะ อย่าลืมกดซับสไครบ์เป็นกำลังใจเด้อพี่น้องเด้อ เจอกันใหม่คลิปหน้าครับพี่น้องครับ สวัสดีครับ กลับบ้านครับบัดเนี่ย แว้นไปเลย โอ้ย คลองน้ำพี่น้อง เต็มหมดแล้วครับ